안녕하세요. 오늘도 중국에서 자주 쓰는 단어 5개씩 공부할 거예요. 자, 단어 5개씩, 다음에는 단어마다 예문 3개씩 가지고 공부할 거예요. 첫 번째 발음부터 따라 읽어보세요. 두 번 읽어보세요. 多管闲事,发脾气,差点儿打嗝打喷嚏 자, 第一个, 첫 번째, 多管闲事, 오지랖이 넓다 뜻이고요. 第二个, 두 번째, 发脾气, 화를 내다 뜻이에요. 第三个, 세 번째, 差点儿, 한마터면 뭐뭐 할 뻔하다. 第四个, 打嗝, 딸꾹질하다, 트림하다. 자, 이 단어 여러분 조심하세요. 중국에서 딸꾹질하다, 트림하다, 따그 이 한 개만 표시할 수 있어요. 이거 잘 기억하시고 딸꾹질하다, 트림하다 2개 쓸 수 있어요. 마지막 따팬티, 재채기를 하다 뜻이에요. 자, 우리 예문도 공부하기 시작해 볼까요? 第一个, 첫 번째, 多管闲事, 오지랖 넓다 뜻이고요. 일단 천천히 한번 읽어보세요. 不要多管闲事,能别多管闲事吗?多管闲事的人真多. 자, 이번에 하나씩 설명드릴게요. 不要뭐뭐 하지 마. 多 많이, 관리하다, 闲事 쓸데없는 일. 두 번째, 能 뭐뭐 할 수 있다. 别 뭐뭐 하지 마. 多管闲事 오지랖 넓다. 마 의문할 때 자주 쓰는 말이에요. 세 번째, 多管闲事 오지랖 넓다. 的人 그런 사람. 真 정말 또 많다. 마지막 다시 한번 따라 읽어보세요. 不要多管闲事,能别多管闲事吗?多管闲事的人真多. 发脾气, 화를 내다 뜻이에요. 첫 번째, 천천히 읽어보세요. 不要对他发脾气. 为什么发脾气呀?他最近老发脾气. 자, 천천히 설명드릴게요. 첫 번째, 不要 뭐뭐 하지 마. 对 누구누구한테, 타 그녀. 그래서 对他 그녀한테 发脾气 화를 내다. 두 번째, 为什么왜 중국에서 자주 쓰는 말이에요. 한국에서도 많이 쓰죠. 为什么왜 发脾气 화를 내 물어볼 때 자주 쓰는 말이에요. 뭐뭐 해요. 왜 화를 해요. 세 번째, 그는 最近 최근에 老 자주 发脾气. 자, 老 이 단어 여러분 잘 기억하세요. 중국에서 자주 쓰는 말이에요. 老 자주 뜻이에요. 다음에 第三个, 세 번째, 差点儿 한마터면 뭐뭐 할 뻔하다. 第一个 이거 보세요. 差点出大事了. 我差点上当了. 差点要骂人了. 자, 천천히 설명해요. 差点 뭐뭐 할 뻔하다. 나다. 大事 큰 일 了. 다음에 我差点 한마더면 내가 한마더면 上当 사기 당하다 了. 다음에 差点 한마더면 要 뭐뭐 할 거야. 욕하다 人 그냥 욕하다 骂人了. 자, 여기서 差点了
자주 같이 나와요. 그래서 같이 나올 때 여기서 이미 완성했다 뜻이 아니고요. 여기서 뭐뭐 할 뻔했다 뜻이에요. 마지막 다시 한번 따라서 읽어보세요. 差点出大事了我差点上当了差点要骂人了 자, 이 단어 여러분 기억하셨어요? 다음에 따그 틀린 딱꼬치 맞죠? 뜻이 두 개 있어요. 꼭 기억하세요. 첫 번째 今天总是打嗝 다음에 打嗝的话你喝口水 세 번째 怎么一直打嗝 자, 첫 번째부터 설명해요. 今天 오늘 总是 자주 打嗝 트림 다음에 打嗝 트림 딱꼬지 的话 뭐뭐 하면 뭐뭐 한다면 네가喝 마시다 口 한 모금 한 입 水 물 다음에 怎么 왜 一直 계속 打嗝 트림 해요. 여기 다시 한번 따라 읽어보세요. 今天总是打嗝打嗝的话你喝口水怎么一直打嗝 자, 이 단어 우리 넘어가요. 마지막 단어 공부합시다. 打喷嚏 재채기 하다 打喷嚏 첫 번째 我偶尔会打喷嚏 다음에 他一直在打喷嚏 세 번째 连着打了几个喷嚏 자, 하나씩 설명해요. 我 내가 偶尔 중국에서 자주 써요. 가끔 偶尔会 뭐뭐 할 거야. 打喷嚏 재채기 하다. 他 그는 一直 계속 在 뭐뭐 하고 있어요. 뭐뭐 하고 있어요. 이거 문법이에요. 打喷嚏 재채기 하다. 连着 이어져서 연속으로 打了 했어요. 几个 몇 개 喷嚏 그래서 连着 연속으로 打了 했어요. 几个 몇 개 재채기야. 따로따로 설명하면 여러분 잘 이해하실 수 있어요. 자, 마지막 또 따라서 한번 읽어보세요. 我偶尔会打喷嚏他一直在打喷嚏连着打了几个喷嚏 오늘도 잘 공부하셨어요? 자, 나중에도 중국에서 자주 쓰는 표현 같이 공부할 거예요. 다음에도 만나요.